작은 누각에서 달지나는 것을 보면서 심신의 고통을 한강물에 날려보낸다. 코로나19로 일마다 근심이 쌓이니 사유가 점어되어 탄식이 절로 나네. 옥토끼가 소리를 외치면 명리가 깨우쳐지리 달빛이 온 천지를 비추던 모든 사람이 기원하도다. 검은 구름 모두가 거쳐 푸르기면 하야라. 순환하는 우주의 짓속에 꿈은 아직도 여유롭다. 순환하는 우주의 짓속에 꿈은 아직도 여유롭다. 순환하는 우주의 짓속으로LER